เอาฟังเด้อ เป็นหยังฝรั่งจั่งค่อยมักข้อยว่าติ เป็นหยังฝรั่งจั่งค่อยมัก หนึ่ง ฝรั่งมักคนตรงไปตรงมาเด้อพี่น้อง เว้าเรื่องจริง มีหยังก็คือให้คุยกัน เว้าเรื่องจริง บ่ให้โกหกเด้อพี่น้องเด้อ นี่ล่ะที่เขามักข้อย ที่ข้อยมักฝรั่งก็คือว่าข้อยเว้าความจริง ข้อยเว้าตรงไปตรงมาได้ ข้อยเว้าตรงไปตรงมา ข้อยมีหยังข้อยเปิดเผย ข้อยเว้าตรงเนาะพี่น้อง อันนี้ล่ะคือฝรั่งเขามัก สอง ถ้าหากมีเขาแล้วบ่คิดสินอกใจเขา นั่นล่ะคือข้อมัดที่ข้อยมัดใจสามีได้ แม่นข้อยหาก็จริง แต่ว่าเมื่อข้อยได้คนที่ดีแล้วข้อยก็หยุด ข้อยบ่เคยนอกใจเนาะพี่น้อง ผู้ใดก็สิคือกันนั่นล่ะ แต่ว่าฝรั่งเขามักคนที่พูดตรงเนาะ มันก็ถืกกับข้อยพอดี เขาก็เลยมักข้อยนั่นล่ะพี่น้อง เขาก็เลยมักข้อย ข้อยเป็นคนตรงไปตรงมา แต่คนไทยเฮาเนี่ยบ่มักคนตรง บ่มักคนเว้าตรง ซัง ซังพร้อมเนาะพี่น้อง ผู้ใดเว้าตรงน่ะ คนซังเนาะพี่น้อง คนบ่มัก แต่คนสวีเดนเนาะจ้ะ เขามักคนพูดตรงไปตรงมา บ่มักคนขี้ตั๋ว นี่ล่ะ คือข้อยอยู่กับฝรั่งได้ คือเขาฮักข้อย ข้อยก็ฮักเขา ที่คือข้อยเป็นตัวตนของเจ้าของ ข้อยเว้าตรงๆ ตรงไปตรงมาเลย นี่ล่ะที่เขามักข้อย